విజయవాడ రైల్వే స్టేషన్కు అరుదైన గుర్తింపు దక్కింది. దక్షిణ మధ్య రైల్వే పరిధిలో విజయవాడ రైల్వే స్టేషన్కు అరుదైన గుర్తింపు లభించింది. విజయవాడ రైల్వే స్టేషన్ NSG1 హోదా దక్కించుకుంది. దేశంలో ఉన్న టాప్ 28 స్టేషన్లలో ఎలర్ట్ జాబితాలో పేరు సంపాదించుకుంది. దక్షిణ మధ్య రైల్వే పరిధిలో సికింద్రాబాద్ తర్వాత ఈ హోదా దక్కించుకున్న ఏకైక స్టేషన్ విజయవాడ కావటం గమనార్హం. NSG1 హోదా అనేది 500 కోట్ల వార్షిక ఆదాయం దాటిన రైల్వే స్టేషన్లకు లేదంటే 2 కోట్ల మంది ప్రయాణికులు ప్రయాణించే స్టేషన్కు ఇస్తారు. NSG1 స్టేషన్పై సమీక్ష చేయగా విజయవాడ రైల్వే స్టేషన్ 528 కోట్ల ఆదాయంతో చోటు సంపాదించుకుంది. వాణిజ్యపరంగా ప్రయాణికుల ద్వారా ఈ స్టేషన్కు అత్యధిక ఆదాయం వస్తుంది. మన దేశంలో అత్యధిక రద్దీ ఉండే స్టేషన్తో పాటు దేశంలో అతిపెద్ద రైల్వే జంక్షన్గా కూడా పేరు తెచ్చుకుంది.